안녕하십니까. 엉터리 낭독극장의 구슬림입니다. 어제도 잠깐 외출을 했었고 오늘도 외출을 했다가 집으로 돌아왔는데요. 어제보다는 오늘이 많이 날씨가 푸근해서 외출하는데 조금 어려움이 없었습니다. 어제는 진짜 겨울이다. 이건 정말 겨울이야. 겨울 같은 날씨야. 그러면서 돌아다녔거든요. 제가 오늘 준비한 책은 시집입니다. 음, 이렇게 예쁘게 생긴 시집입니다. 눈물이 움직인다 라는 제목인데요. 바로 손택수 시인의 시집입니다. 창비에서 나왔네요. 손택수 시인은 경기도 화성시 동탄에 있는 노작 홍사용 문학관 관장으로도 계십니다. 손택수 시인의 프로필이 짧게 나와 있어요. 1998년 한국일보 신춘문예로 작품 활동을 시작했다. 시집 호랑이 발자국, 목련전차, 나무의 수사학, 떠도는 먼지들이 빛난다. 붉은 빛이 여전합니까? 어떤 슬픔은 함께 할 수 없다 등이 있다. 눈물이 움직인다. 눈물이 움직인다. 이 시집도 1부, 2부, 3부, 4부로 이루어져 있습니다. 그러고 보니까 시집은 모두 제가 소개한 시집이 지금 세 번째인데요. 모두 3부까지 되어 있네요. 이게 정석인가요? 저는 아직 시집을 내지 않은 사람이라서 잘 모르거든요. 이 시집은 2025년 5월 28일에 초판 1쇄 발행했고요. 또 7월 2일에 초판 2쇄 발행을 한 걸로 돼 있네요. 해설 이찬 선생님의 해설이 있고 또 맨 마지막 부분에는 시인의 말이 있습니다. 시인의 말을 좀 읽어보겠습니다. 시인의 말. 노래에 자신이 없으면 우는 아기라도 안아보자. 아기를 달래거나 재우기 위해 어릴 적 동요 몇 소절이라도 저절로 흥얼거리게 될 테니까. 아기가 울면 하던 일 멈추고 달려와 노래를 불러주던 사람들을 기억할 수 있을지도 모르지. 내 안에 잠들어 있던 아기가 그리 깨어날지도 모르지. 인형을 재우며 어른들을 기다리다 잠이 든 아이야. 이제는 내가 나를 안고 노래를 부른다. 다 큰 내가 아기가 되어 듣는 노래. 나 같은 음치도 가객으로 만들어주는 노래. 세상에 아무도 없으면 자장가라도 불러보자. 먼 어미도 오고 이웃집 누나도 오고 무서운 동양치도 오고
지금은 없는 사람들도 노래를 따라오는구나. 그들을 재우는 노래를 내가 따라 부르는구나. 자장가 속에 있으면 동가식 서가숙 뒹구는 돌멩이의 서름도 마냥 서럽지만은 않아서 아야 때리고 차고 함부로 깨부수던 소리들까지 다 나의 노래가 되었는가 한다. 2025년 봄 노작 홍사용 문학관에서 손택수. 그래요. 가수는 가수의 노래를 부르고 시인은 시인의 노래를 부르면서 사는 것 같습니다. 자, 우리 손택수 시인의 노래를 한번 같이 읽어볼까요? 11페이지에 이별하는 돌이라는 시가 있네요. 이별하는 돌을 쥔다. 차가울 줄 알았는데 온기가 있다. 나의 체온이 건너간 것이다. 건너간 것이 체온만은 아니어서 떠나는 거 서운치 않게 지는 해를 따라가서 민박집에 주저앉았던 옛일도 떠오른다. 이파도였나 국화도였나 찬찬히 낙조에 물든 밀물을 몰고 오는 시간, 돌을 만지던 손을 코끝으로 당겨본다. 희미한 물냄새가 있다. 비가 지나간 걸 기억하고 있는가? 가서는 되돌아오고 되돌아오길 왼종일. 보리밭을 불어가는 바람처럼 떨어지질 않는 걸음으로 저만치 가고 있는 사람이 있다. 모퉁이를 돌아갈 때까지, 메어준 머플러 끝이 보이지 않을 때까지 돌을 쥔다. 누구의 체온인지 영 구분할 수 없게. 눈곱 제기 창. 눈곱만 해서 눈곱 제기 창. 눈곱 떼고 보라고 눈곱 제기 창. 종일 꼼짝도 않고 토박마루에 누워 잠을 자다가 요놈 봐라, 나비가 날면 희뜩 그 자세 그대로 눈썹만 들어 올렸다 내리는 개처럼 몸을 일으키는 수고 없이 수선 피우지 않고 열렸다가 닫히는 창. 고수한 저의 자세를 무너뜨리지 않는 창. 그런 게으른 창 하나 갖고 싶어라.
눈곱도 떼지 않고 늘어지게 하품을 하며 바라보면 개운한 쌀입이 자국 따라 싹싹 햇살이 모이던 창. 눈 내리는 한밤 대까지 뚝뚝 꺾어지는 소리에 제풀에 놀란 개가 지저대기라도 하면 누가 오시는가 슬쩍 내다보곤 토로 끙하니 잠이 들던 창. 너무 큰 통창은 말고 멀거니 헤매기나 하는 창유리 말고 비가 오시는가 눈이 오시는가 가랑잎 구르는 소리에도 몸을 뒤척이며 마냥 감겨있는 것 같아도 들을 건 다 듣고 있는 창. 뜬 듯 만 듯 깨어있던 가난한 나의 창. 구두에 창을 내다. 구두에 호 입김을 불어서 체액을 골고루 펴바르고 유리창처럼 닦아주면 구두는 정말 유리가 되었다. 요령이 있다면 그저 내 얼굴이 보일 때까지 문질러주는 것. 낡은 구두들일망정 지붕으로 유리창을 단 집처럼 코끝을 뾰족 지붕으로 돔 지붕으로 구름도 별도 구두 위로 흘러가게 하는 것. 칠흑 속에서 빛을 캐내는 광부라도 되고 싶었는지 몰라. 도끼굴이나 여우굴이라도 파고들듯 구두에 손을 집어넣고 굴뚝새처럼 노래를 부르기도 하였다. 굴뚝 청소부처럼 양폴에 깜장이 묻어있던 소년. 낡은 구두를 보면 손이 근질거린다. 지금도 지문에 묻은 약을 펴발라주고 싶어진다. 와장창 깨어지는 소리를 내며 돌아온 구두들. 지붕에 새로 창을 내듯이. 저녁을 짓다. 짓는 것 중에 으뜸은 저녁이지. 짓는 것으로야
집도 있고 문장도 있고 곡도 있겠지만 지으면 곧 사라지는 것이 저녁 아니겠나. 사라질 것을 짓는 일이야말로 일생을 걸어볼 만한 사업이지. 소멸을 짓는 일은 적어도 하늘의 일에 속하는 거니까. 사람으로선 어찌할 수 없는 운명을 매일같이 연습해 본다는 거니까. 멸하는 것 가운데 뜨신 공깃밥을 안고 누군가를 기다리는 이 지상의 습관처럼 지극한 것도 없지. 공깃밥이라는 말 좋지. 무한을 식량으로 온 세상에 그득한 공기로 짓는 밥. 저녁 짓는 일로 나는 내 작업을 마무리하고 싶네. 짓는 걸 허물고 허물면서 짓는 저녁의 이름으로. 이번 시는 조금 긴 시입니다. 선납숲에 고양이 눈을 빌려. 나는 공원의 터줏대감인 저 고양이가 지난 여름 태풍에 자빠지다만 나무를 타고 올라가 몇 번의 공중제비로 새들을 경악해 한 일을 알고 있다. 나무를 독차지하고 있던 새들을 혼찌검 내듯 질주할 땐 관객으로 참여한 정설모도 다람쥐도 아연 시겁했을 것이다. 주변을 평정한 그가 사뿐거릴 때 자신을 주의하던 꼬리의 음악은 얼마나 우아했던가. 숲에 관한 한 모든 걸 파악해 두어야 직성이 풀린다는 듯 고양이는 숲을 열람하는데 자신의 에너지를 다 쏟아내는 듯하다. 이 작은 공원에 무슨 일신우일신이 있을까만 숲은 독파를 하고 난 뒤면 늘 새로 쓰이는 책이다. 오늘은 어디에서 철을 잊은 진달래가 피는지, 쥐똥 열매 같은 눈알 반짝이며 새들이 콩할 만한 신작을 팔딱거리고 있는지, 그는 정주와 유목이 전혀 다른 것이 아님을 보여준다. 어디에 있거나 딱 들어맞는 자세로 발톱 소재를 하고 수염을 고르고 몸을 닦길 게을리하지 않는 그야말로 이 숲의 저자가 아닐까. 그러나 중성화 수술을 받은 고양이의 열정은 비감한 데가 있다. 이 비감이 그와 나의 접점인지도 모른다. 그렇다면 이쯤에서 그만 물러서기로 하자. 그가 내 눈치를 살피며 개면쩍어 하는 걸 보는 건
자존심, 자존심 강한 그를 위해서도, 모처럼 생기가 감도는 이 숲을 위해서도 마냥 반갑지만은 않은 일일 것이다. 숲과 고양이와 나의 더는 좁혀지지 않는 거리를 지키면서 잠시의 몰입만으로도 어떤 놀라운 사건에 참여한 것만 같은 숲. 이 파도에서 섬에서는 시가 되질 않는다. 바다가 이미 시가 되어 있기 때문이다. 여기에 무엇을 더한다는 것이 부질없는 짓. 그렇긴 하다만 섬을 어떻게 번역해 볼까를 놓고 나는 끙끙거리는 중이다. 되질 않는다. 바닷빛도, 수평선에 내리는 노을도, 후박나무 잎을 스치는 바람도, 그 무엇도 도무지 되질 않는 것들의 목록만 몽돌 사이로 빠져나가는 파도처럼 물거품을 일으킨다. 아름다움이 고통이라는 걸 알면서도 섬에서는 떨어지지 않는 입술로 바다 앞에 선다. 바다의 입술을 술처럼 마신다. 적어도 여기선 캐캐 묵은 내가 중심을 잃고 파도 따라 출렁이기라도 하지. 모래성을 쌓고 환하게 무너져 내리기라도 하지. 섬에 가는 건 잃어버린 불가능 앞에, 불가능의 벼랑 앞에 나를 세워두는 일. 수평선에 걸린 해가 목젖처럼 떤다. 모음으로 크게 벌어진 해식 동물을 빠져나가는 바람소리. 나는 새삼 바닷가 바위의 말을 떠듬거려 본다.
겨울밤의 바람이 아파트 동입구 센서 등이 저 혼자 전멸한다. 누가 이 밤 잠 못 드는 모양이다. 귀가를 못하고 서성이고 있는 모양이다. 유령인가 낙엽을 몰고 와서 건물을 몰고 와서 흐느끼는 현관 앞 바람소리. 아무도 없는데, 아무도 없는데 저 혼자 자동으로 전멸하는 겨울 밤. 자꾸 계속 읽어보고 싶은, 계속 읽고 싶은 시집입니다. 물론 저는 처음부터 끝까지 다 읽어봤지만 계속 읽을 순 없잖아요. 그래서 오늘 제가 눈물이 움직인다 손택수 시인의 시집은 여기까지 읽겠습니다. 겨울이 조금 남았습니다. 많이 남지 않았어요. 조금 남았습니다. 모두 겨울 잘 보내시고 따뜻한 봄을 맞이하시길 바랍니다. 다음 시간에 저는 또 다른 책을 준비해서 가지고 오겠습니다. 안녕히 계십시오.